Hello, I'm Mimi Gratchanetara on this program that focuses on Thailand's national heritage and culture. Now, Muay Thai is known the world over as Thailand's national sport, but few people know that another martial arts form known as Muay Thai Chaya played an integral part in the development of Muay Thai. Muay Chaya's origins is deep-rooted in Thai history, practiced by warriors who protected Siam from enemy attack through fast and complex moves in order to take him down in the least amount of time. The very root of all forms of Muay that exist is Muay Boran. Muay comes from the Sanskrit word mavya, which means to bind together, and Boran means ancient in Thai. There are no clear records chronicling the early history of Muay Boran in Siamese history, as these would have all been destroyed by the Burmese sacking of Ayutthaya. What is known for certain is that each of Siam's regions boasted its own unique style of unarmed combat. Muay Cheung in the north, Muay Korat in the northeast, and Muay Chaya in the south. A common misconception is that Muay Chaya and Muay Thai share similarities. There is some truth in this, but while Muay Thai typifies a combat sport, Muay Thai Chaya is best defined as a branch of Muay Boran, the holy grail of Thai boxing, and as a martial art form governed purely by a string of graceful moves that require great strength and agility. These moves are religiously practiced by each fighter until he lives and breathes it. This is the heart and soul of Muay Chaya, which rose in popularity in the town of Chaya during the reign of King Rama V in the southern province of Surat Thani. The man at the crux of Muay Chaya's history is known as Khet Siapai. Legend has it that he was a warrior who fought for the Siamese army but got fed up with fighting and decided to travel from the capital to the southern province of Surat Thani, where he entered the monkhood. This man would be known more affectionately as Pa Than Ma after passing on his fighting skills to those in Chaya, including Khet Siapai, who'd later become a grand master. Muay Thai Chaya เนี่ยเป็นมวยโบราณสายหนึ่งของคนไทยเรานะครับมีมาตั้งแต่การถือกําเนิดของเมืองชายาเราจะแบ่งมวยไทยชายาเนี่ยเป็น3สมัยด้วยกันก็คือ1ในสมัยสมเด็จพระนารายณ์มหาราชมวยไทยในช่วงนั้นเนี่ยได้รับอิทธิพลจากตำราพิชัยข้างจามมลายูเป็นหลักส่วนที่2เนี่ยคือมวยไทยที่มาในช่วงต้นกรุงรัตนโกสินทร์นะครับผมก็คือในช่วงปลายรัชกาลที่3ในสมัยสมเด็จพระนั่งเกล้าเจ้าอยู่หัวนั่นคือมวยไทยชายาที่มาจากสายของพ่อท่านมาแต่ส่วนมวยไทยชายาที่มาจากในสมัยสมเด็จพระนารายณ์มหาราชนะเป็นมวยไทยชายาที่รับอิทธิพลมาจากจามมลายูนั้นได้รับอิทธิพลมาจากตำแหน่งพญาราชบังสันคือแม่ทัพเรือของกรุงสยามที่สมเด็จพระนารายณ์ทรงแต่งตั้งท่านบุตรชายของท่านสุลต่านสุไลมานชาเนี่ยให้ดำรงตำแหน่งพญาราชบังสันว่าที่แม่ทัพเรือแห่งกรุงสยามมวยไทยชายาจึงแบ่งออกเป็น3เวลาก็คือ1ในสมัยสมเด็จพระนารายณ์มหาราช
สองก็คือมวยชายาในสมัยพระนางเก้าเจ้าอยู่หัวต้นกรุงรัตนโกสินทร์และในส่วนปลายรัตนโกสินทร์ก็คือมวยชายาที่สืบสานมาจากท่านปรมาจารย์เขตศรีอภัยมวยชายาเนี่ยนะครับพูดกันตรงๆก็คือว่ามันเป็นมวยประจำจังหวัดมีจังหวัดอะไรประเทศไทยมีกี่จังหวัดก็นั่นแหละมวยมีทุกจังหวัดมีทุกหย่อมย่านะฮะแต่มวยชายาตัวนี้เป็นมวยที่มาจากนักรบในพระนครเนี่ยนะฮะเบื่อการรบพุ่งเบื่อการเมืองก็ออกบวชพอบวชปั๊บก็ทุดงไปทางใต้ไปตำบลภูมิเรียงอำเภอชัยยาจังหวัดสุราษฎร์ธานีEvery Muay Chaya warrior would perform a Wai Kru ceremony before each bout. The boxer will check the sun's location, making sure that it's behind him, for it's believed that this will bring them luck and eventual victory over the opponent. They would then taunt the enemy by writing his name on the ground before proceeding to trample on it with disdain. Once this ceremony is complete, both sides will knowThat talking is out of the question. They'll feel it in their bones that it's time for war. The Yang Sam Kum, or the art of walking in long, measured steps, is an integral part of Muay Chaya. It combines earlier warm-up exercises to strengthen upper body and leg muscles with aerodynamic movements, which a fighter will practice until it becomes second nature.ผมสนใจศิลปะการต่อสู้โดยเฉพาะมวยไทยมวยไทยแบบนี้มวยไทยโบราณเพราะมีท่าเยอะมากกว่ามวยไทยปัจจุบันมวยไทยปัจจุบันสอนท่าไม่เยอะเทคนิคมันน้อยแล้วก็ออกแรงอย่างเดียวต่างกันเพราะว่ามวยชายาคือมวยไทยแท้เก่งในทางป้องกันตัวMuay Boran is the umbrella term for several unarmed Thai martial arts forms that branched out and became popular in their own right. There is an old phrase which mentions all three most popular forms that reigned supreme back then. Mat Kho Rat, Chalat Lop Buri, Tha Di Chaya. Muay Kho Rat was famous for the forceful punches, while Lop Buri was known for its smart moves, and Muay Chaya,was most famous for a move called Sue Lak Hang, or translated into English as Tiger Pulled by the Tail. อันนี้พอท่านมาสอนประชาชนที่นั่นสอนศิลธรรมหนึ่งในวิชาท่านสอนคือวิชาต่อสู้ป้องกันตัวหรือป้องกันประเทศชาติบ้านเมืองนั่นคือวิชามวยชายาคือมวยชายาของพ่อท่านมาเนี่ยไปกำเนิดที่ทางใต้ตอนที่ท่านลบพุ่งอยู่ท่านไม่ได้สอนใครท่านเอาไปกำเนิดที่ทางใต้เอาไปสอนทางใต้คนใต้เรียนจากท่านก็เอามาใช้ต่อยหน้าพระที่นั่งพระพุทธเจ้าหลวงนะฮะจนกระทั่งได้เป็นหมื่นมวยมีชื่อสมัยนั้นเนี่ยในปล่องจำนงทองนะฮะซึ่งเรียนจากเจ้าเมืองชัยยาคือพ่อท่านมาเนี่ยท่านสอนประชาชนที่นั่งสอนศีลธรรมสอนอะไรต่างๆหนึ่งในลูกศิษย์ที่สำคัญของท่านก็คือท่านพญาวัจีสัตยารักษ์ขำศรียาภัยซึ่งเป็นเจ้าเมืองชัยยานะฮะท่านเจ้าเมืองชัยยาเรียนจากพ่อท่านมาก็สอนลูกๆสอนประชาชนสอนอะไรต่างๆเยอะแยะมากมายแล้วก็ยังทำมวยตัวนี้ยังทำมวยก็คือในปล่องจำนงทองก็เดินทางมาชกที่กรุงเทพต่อหน้าพระเจ้าหลวงมาชกที่พระนครต่อหน้าพระเจ้าหลวงก็ไปชนะมวยโคราชได้หมื่นมวยมีชื่อนะฮะท่านี้เขาเรียกว่าท่าเสือลากหางซึ่งกลายเป็นท่าดีชายาหมัดโคราชฉลาบลบบุรีท่าดีชายาคือท่าเสือลากหางอันนี้นะฮะก็คือมวยสมัยก่อนต่างกับมวยสมัยนี้มวยสมัยก่อนก็เหมือนว่ากลอนที่มีสัมผัสนอกสัมผัสในฟังแล้วไพเราะหูดูแล้วสนุกสนานแบบคนมีศิลปะดูแต่มวยสมัยนี้ดูในทีวีดูสังเกตจับคอนคนนี้จับคนนี้ก็จับเอาข่าวไปสีกรรมการก็มีหน้าที่ชกยก1ยก2ยก3พอยก4ยก5กรรมการเริ่มเฉย
คนทํามาตั้งยก1ยก3เนี่ยพอยก4ล้มนิดเดียวเสียรูปมวยเอาคะแนนเสียอีกแล้วแค่ล้มพอยก5คนเหมือนกับว่ายก4มาดีบอกไม่บอกมือเดินหนีกรรมการยืนก่อเชือกเฉยไม่ไปชกเนี่ยมันแปลกไงมันแปลกคือรูปลักษณ์มันแตกต่างกันตั้งแต่การฝึกตั้งแต่การแข่งขันตั้งแต่วงจรคนดูกรรมการนักมวยเป็นไปด้วยกันหมดเนี่ยฮะมันแตกต่างกันตรงนี้ Practicing is an indispensable part of becoming a grandmaster at Muay Chaya and ancient exercise routines indeed held their own charm while modern equipment has all but replaced the traditional training instrumentsThey remain an important part of Muay Chaya's history. เมื่อก่อนเนี่ยวัสดุอุปกรณ์ในการฝึกเนี่ยมักจะกินกับวัสดุอุปกรณ์ท้องถิ่นต้นกล้วยเนี่ยจะเป็นงานรักษาการฝึกมวยไทยที่เป็นอุปกรณ์หลักนะครับผมนอกจากการฝึกเตะต้นกล้วยเนี่ยยังมีการฝึกการเตะเสาไม้กลมที่เอาเชือกหรือผ้าพันรอบเสาแล้วก็จะเป็นอุปกรณ์ที่ค่อนข้างจะมีความคงทนถาวรพอมาในยุคปัจจุบันเนี่ยวิถีชีวิตของผู้คนเนี่ยเปลี่ยนไปตามความเจริญของวัตถุต้นกล้วยที่เราจะใช้ในการฝึกฝนเนี่ยมันก็ไม่มีดังนั้นละอย่างนึงเนี่ยต้นกล้วยเนี่ยเป็นวัสดุอุปกรณ์ที่ไม่คงทนถาวรนั้นตัวมวยเองเนี่ยจากที่เคยใช้ต้นกล้วยเนี่ยเราก็เริ่มมาใช้อุปกรณ์ที่มาจากตะวันตกในเรื่องของข้อสอบทรายในเรื่องของนวมแม้กระทั่งลูกมะนาวก็เหมือนกันถามว่าในยุคปัจจุบันถ้าเราจะฝึกชกลูกมะนาวเนี่ยซึ่งบางเทศกาลเนี่ยลูกมะนาวในลูกละ5บาทหรือ10บาทเลยหรือซ้ำนั้นอุปกรณ์ที่ดีที่สุดก็เรื่องของบอลชิ่งหรือบอลแป้นเพื่อเป็นการฝึกสายตาทักษะการหลบอาวุธของผู้ต่อสู้เพราะเราชกไปแรงเท่าไหร่เนี่ยบอลชิ่งนะครับจะเด้งกลับมาหาตัวผู้ชกเร็วเท่านั้นนี่คือพัฒนาการในการฝึกมวยไทยในยุคปัจจุบันที่อาศัย อุปกรณ์หรือนวัตกรรมใหม่ๆเนี่ยแทนวัสดุอุปกรณ์โบราณ The traditional gear had everything to do with whether or not a fighter is able to overcome his opponent. He must be able to move swiftlyWithout feeling that his movements are being compromised by his clothes. That's why fighters wrap a piece of cloth around his lower body and secures it with a loincloth. He would then use another thick piece of cloth wrapped around his groin area for full protection. After all, unexpected blows to one of the most important parts of the body could mean the difference between life and death. แล้วนี่มาพูดถึงการแต่งตัวว่าเวลาเราชกมวยเราแต่งตัวอย่างไรนะครับเวลาเราเรียนมวยแล้วเนี่ยเราไปเจอคนเป็นด้วยกันบนถังเวียนเพราะฉะนั้นระมัดระวังตัวเบื้องต้นเลยความผิดพลาดจอมเกิดขึ้นได้เช่นเตะมาโดนวางขาเราอะไรอย่างนี้หรือต่อยไปโดนศอกเขาใช่ไหมฮะเราต้องป้องกันคร่าวๆขั้นแรกนะฮะกางเกงใส่กางเกงยกขายกแข้งง่ายๆเกงขากล้วยดีเกงขาสามส่วนดีขากว้างกว้างมันบานนะฮะไม่ใช่กางเกงยีนใส่ขึ้นมาทำไมก่อนไม่มีนะสมมติว่าเราเกิดใส่กางเกงฟิตๆแล้วยกขาทีก็ลำบากเพราะนั้นเขาจะอาศัยกางเกงที่ยกขายกแข้งง่ายๆไม่จำเป็นต้องเป็นกางเกงอะไรนะฮะสองเครื่องป้องกันเขาใช้ผ้าขาวม้าสมัยก่อนคนนักเลงเก่าเขามีผ้าขาวม้าสะพายแบบป้องกันทั้งหมดนะฮะผ้าขาวม้าเข้ามามาคาดเพื่อเป็นกระจับสมัยนี้กระจับสมัยก่อนเรียกว่าผ้าคาดกับโปกเขาเรียกผ้าคาดกับโปกปกคาดแล้วเขาเอาอะไรยัดเข้าในเพื่อให้มันป้องกันนะฮะป้องกันอวัยวะส่วนสำคัญก็คือว่าส่วนตัวของหนูเนี่ยบอกก่อนนะคะเป็นคนที่รักมวยไทยมากแต่ไม่มีโอกาสที่จะได้เรียนก็คือเมื่อก่อนเนี่ยความคิดของหนูเนี่ยคือมวยไทยเนี่ยส่วนมากจะบนผืนเวทีผ้าใบส่วนมากจะเห็นเป็นมวยสากลตั้งแต่เด็กนะคะเชียร์กับคุณพ่อบ้างเชียร์กับพี่ญาติบ้างก็คือมันสนุกตามภาษาเด็กนะคะแต่ในใจหนูเนี่ยมันยังฮึดสู้กับนักมวยแต่หนูก็ไม่รู้ว่ามวยไทยโบราณเนี่ยหรือสายชายาเนี่ยมันมีอยู่ในประเทศไทยด้วยนะคะซึ่งเป็นแรงบันดาลใจให้หนูแล้วก็อีกอย่างนึงเนี่ยหนูได้มาเจอกับท่านคุณครูคนเนี้ยซึ่งเป็นคุณครูที่สอนมวยชายาต้นตำรับของพญาราชบังสันนะคะแล้วก็อยากเรียนเพื่อที่จะสืบทอดและอนุรักษ์ต่อไปด้วยค่ะคือเสน่ห์ของมวยไทยชายาโบราณเนี่ยค่ะคือหนูชอบก็คือมีอัตลักษณ์การแต่งตัวเป็นของตัวเองก็อย่างเช่นจะมีการคาดเชือกนะคะด้วยดาดีผูแจนะคะจะมีแข้งสิงและก้นหอยนะคะแล้วก็มีประเจียดหัวซึ่งเป็นอย่างนี้ซึ่งต่างจากมงคลของนักมวยที่อยู่บนเวทีนะคะแล้วก็มีประเจียดแขนนี้นะคะแล้วก็อีกอย่างนึงเนี่ยมวยไทยชายาโบราณเนี่ย
ือเป็นการต่อสู้ที่มีการต่อสู้ซึ่งใช้ในการรบมาก่อนนะคะและอีกอย่างมันมีความเฮาหาญในตัวนะคะซึ่งมีเสน่ห์ในตรงนี้และอีกอย่างนึงเนี่ยมวยไทยที่ขึ้นต่อยชกหรือไทยไฟท์ในสมัยนี้นะคะก็คือเป็นการนำพัฒนาจากมวยไทยโบราณเนี่ยมาพัฒนาต่อยอดในการกีฬานะคะแล้วสปอร์ตเป็นธุรกิจไปนะคะซึ่งตรงนี้เนี่ยเป็นเสน่ห์แล้วก็อีกอย่างนึงมวยไทยโบราณเนี่ยสามารถอนุรักษ์ต่อยอดได้ซึ่งจะเป็นในทางธุรกิจหรืออนุรักษ์ก็ได้นะคะป้องปัดปิดเปิด These are the four key words that embody the art of Muay Thai Ya. It means protect, deflect, guard and open guard.A reminder of the poetic nuances that explain why this beautiful martial arts form stands out from the crowd. ป้องคือป้องปัดคือปัดปิดคือทัดมาลาจูบศอกคือปิดพอปิดหน้าด้วยศอกทัดมาลาจูบศอกเปิดคืออย่างนี้A tradition that is no longer practiced today is the Nang Krok test, what modern-day society might know more commonly as the initiation ceremony. To be a part of this prestigious community of warriors, a fighter was made to prove his worth, and by doing so, he must pass this test. The fighter would sit on a large mortar and have his face covered in powder before he's expected to fend off attacks from up to three opponents.Whether or not he's struck by any of his attackers is determined by whether they have traces of powder on their fists. Should there be proof that he has failed this task, the fighter's only choice is to go back and train even harder. His greatest honor, however, is a day that he's able to fight off all of his attackers and emerge with every speck of powder intact on his face. That is a day when he'll be declared a true warrior.Ready for battle. คือครูทองอ่ะครับเขาซึ่งเป็นพี่ชายผมเองท่านเป็นลูกศิษย์คนสุดท้ายของท่านอาจารย์เขตศรียาภัยครับผมก็ได้เรียนมวยมากับท่านนะครับแล้วจากนั้นมาผมก็เรียนต่อยบนเวทีบ้างเล็กน้อยแล้วก็ผมก็ตะเวนต่อยต่างจังหวัดไปเรื่อยนะครับและหลังจากนั้นผมก็แสดงโชว์มวยไทยชายาเนี่ยที่ตามงานต่างๆนะครับที่สังคมก็จัดขึ้นนะครับก็หาไปแสดงมั่งอะไรมั่งแล้วก็ครั้งสุดท้ายที่โชว์ครั้งสุดท้ายเมื่อตอนที่5ธันวาคมมหาราชนะครับที่เป็นงานของพระองค์ท่านเมื่อปี2495นะครับและหลังจากนั้นก็มาแสดงเรื่องตามงานตามอะไรตามศาสนาต่างๆครับหรือว่างานมงคลต่างๆที่ก็หาแสดงครับเช่นงานมัสยิดงานโรงเรียนอะไรพวกนี้ครับผมนี่แหละครับที่ผมมายืนจุดตรงนี้กันกับครูมัดนะครับก็กลัวที่ว่ามวยไทยชายาเนี่ยจะสูญหายถ้าเราไม่อนุรักษ์กันเอาไว้และที่เราทำกันวันนี้ทุกวันนี้นะครับซึ่งครูทองท่านก็ได้เสียไปแล้วท่านอาจารย์เขตก็เสียไปแล้วนะครับแล้วตอนนี้ก็มีแต่เหลือผมกับครูมัดนะครับที่จะถ่ายทอดต่อจากครูทองเพราะกลัวสูญหายครับ While Muay Thai is often referred to as the science of eight limbs, Muay Chaya is all about awayawut, or the art of using one's body parts as a weapon against the enemy. It's an art, not a sport. Muay Chaya fighters will never compromise on the positions passed on to them by their teachers just to take the enemy down.Sadly, the beauty of Muay Thai Ya is still overlooked, mainly because people don't even know that it exists. And to a small group of people who live and breathe it, this thought is simply heartbreaking. No matter how many fights they've won inside the ring, outside, their biggest battle remains, and that is the battle to preserve Muay Thai Ya, the core essence of ancient Siamese combat history.